머리 머리. 어떠세요? 제발 왼쪽으로 좀 맞춰주겠구만. 미안하게. 안 오는 경우가 있어. 언제냐면 이 잔디가 생긴 생각보다 짧아. 온다. 박수 한번 주세요. 자, 안으로 들어옵니다. 들어옵니다. 그렇지. 자. 기다려. 왼쪽에 더 불러드릴까요? 자, 다이렉트로 불러드립니다. 왼쪽에. 자, 뒤에 분들 왼쪽에 다이렉트로 불러드릴 거예요. 자, 어서와라. 마리. 자, 머리 접어. 마리. 잡아줘, 삼촌 잡아줘. 뒤에 잡아줘. 머리. 애기한테 좀 가라. 매화 달랐네. 뜬고. 매화 달랐네. 오늘 매화 달랐네. 우리도 잡았어? 같이 가. 역시나 우리 아이들은 영혼이 오래 갑니다. 오, 진짜 어딨어? 자, 어딘가요? 자, 우리 엄마도 청정 지역에 밝혀있습니다, 여러분. 박수 한번 주세요. 자, 평소에 나는 맑고 깨끗하고 자신 있다 하시는 분들은 이번 기회에 이렇게 질문하시면 우와, 많다. 자, 오른쪽. 자, 다시 한번 들어볼게요. 머리. 자, 온다. 머리. 주세요. 머리. 자, 오른쪽 왼쪽 다. 오, 대박. 머리. 마리. 물에 들어갔어. 자, 이렇게 물을 향해서 가는 친구들 있죠? 네. 여기에 이 친구들이 많이 있는데 잘 안 날아올 수도 있는 게 바로 이유입니다. 이 친구들은 물속에 죽는 거. 사니까 약 2주 정도 사는데 열흘에서 약 1주 정도 되는 친구들은 이렇게 알을 잡았다는 얘기예요. 그래서 암컷의 유혹에 안 날아올 수도 있다는 겁니다. 대신에 오다가 알을 낳을 수도 있는 거고. 그래서 물에 잠깐 적셨다가 나오긴 한다는 거죠. 날씨가 짧아서 물에 젖어도 재밌다. 있는 반지들은 붙어서 날아오지 않을 수 있는 반지가 있다. 어떠세요? 예쁘죠? 네. 우리가 마음이 어려울수록 훨씬 더 아름답게 보입니다. 올 것 같지? 자, 다시 한번 마지막에 머리. 왼쪽을 향해서 골차기 한번 불러보도록 하겠습니다. 자, 왼쪽입니다. 자, 사투두아 띠가 시작. 저또 띠가 가자. 머리. 그래서 원래 마디마리 불러주세요. 머리. 머리.